ఇంద్రధనుస్సు రంగుల రెక్కలతో చిన్న హమ్మింగ్బర్డ్ అడవిలో నివసించేది. అది పూల దగ్గర పరిగెత్తుతూ తేనె తాగుతూ ఆనందంగా హమ్ హమ్ అని పాడేది. ఒకరోజు ఎండ ఎక్కువగా ఉండడంతో పూలన్నీ వాలిపోయాయి. హమ్మింగ్బర్డ్ బాధపడి ప్రతి పూలను తన చిన్న రెక్కలతో తాకుతూ ధైర్యం చెప్పింది. కొద్దిసేపటికి వర్షం పడింది. పూలు మళ్లీ వికసించాయి. అడవి అంతా సంతోషంగా మారింది. చిన్న హమ్మింగ్బర్డ్ ప్రేమ, ఆశ చిన్నవైనా గొప్పవని అందరికీ నేర్పింది.